ก็หลาย อันว่าน้องก็นักศรัทธาไต้วัดเหนือวัดมาหา ปี้น้องอาวอาบ้านใก้บ้านไก๋ เปิ้นมาแอ่วในงาน มานบขาบไหว้ พ่องก็เก็บดอกไม้เอามาใส่แจกัน พ่องไปกะไปเกียมตังเครื่องคาวของหวาน กับป๋าอาหารดาดางไว้นี้ หมากเมี่ยงบุหรี่มีอยู่นี่พร้อมแล้ว ได้ดาพิธีบวงสรวง มันเป๋นละขบวนเจ้าหลวงป้อข้า มาจะขออัญเจิญเจ้าอาณาตังมา ปี้น้องเจ้าข้ามาหลายบ้านหลายจอง พ่องนำมาเอาข้าวแล้วยังมาเอาของ หัวใจ๋เจ้ามอนตึงอาหารกับข้าวก้อยเสเลเมามาเลี้ยงเจ้าต้านไทย กับป๋าอาหารหัวมันหมากไม้ หัวเป็ดหัวไก่ หัวใหญ่หัวหมู ข้าวหนมมาอีตู้ไหลจู้น้ำอ้อย เสียเงินไปหลายบ่เสียดายสักหน่อย เจ้าจี๋ดอกซอยไหว้ครูไหว้บา เปิ้นไปหามาหมดตังเป็ดไก่ปูป๋า ตังน้ำหวานน้ำชา ตังสุราไก่ต้ม มีแผ่วข้าวหนมวง ข้าวต้มหมาเปล่า ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดมีแก่ต้านสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ ในวันนี้เป๋นวันพุธตี้ 13 พฤศจิกายน พุทธศักราช 2567 ก็เป๋นเวลายามบ่าย ต๋ามปกติก็เป๋นเวลาของต้านหลวงป้อพระครูประภัชชัยคุณ วัดป่าเส้าน้อย เป๋นผู้มาดำเนินรายก๋าน วันนี้ต้านได้ติดศาสนกิจ บ่มีเวลาได้มาออกอากาศตางสถานีวิทยุ ต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ก็จึงได้อาราธนาอาตมาภาพต้านพระครูปัญญาสังฆการ ต้านพระครูพรหมินทร์ได้มาดำเนินรายก๋านในเวลาบ่ายโมงเถิง 3 โมงในวันนี้ ก็ได้มาปะมาปบกับต้านสาธุชน ต้านผู้ฟังตังหลาย ช่วงหลังออกพรรษาผ่านมา ญาติโยมก็ได้ร่วมบุญกั๋นแน่นหนา โดยเฉพาะกฐินตาน ได้มีก๋านกิ๋นก๋านตาน ผ้ากฐินตานกั๋นเรื่อยๆ อาจจะติดวันต่อวันก็เป๋นไปได้ แต่ละตี้แต่ละแห่ง ก็จะไปสิ้นสุดในวันเดือนยี่เป็ง วันสุดท้ายของกาละตานของงานถวายผ้ากฐินตานในปี๋พุทธศักราช 2567 นี้ ก็เป๋นก๋านตานตี้ได้มีผละอานิสงส์หื้อกับต้านผู้ตานแล้วก็ต้านผู้ฮับ ในหลังจากออกพรรษามาแล้ว เพราะบุญกฐินตานนั้นเป๋นบุญใหญ่ตี้เป๋นกรณีสำคัญตี้พุทธประสงค์หื้อพระสงฆ์ได้ฮับผ้ากฐินตาน เป๋นตานอันประเสริฐตี้จ้วยจรรโลงพระพุทธศาสนา ได้ทำบุญทอดกฐินนี้ถือว่าเป๋นก๋านหื้อโอกาสแก่พระภิกษุผู้จ๋ำพรรษา ครบถ้วนไตรมาส แล้วได้ปฏิบัติสมณธรรมอย่างมีความสุข ถือเป๋นก๋านหื้อก๋ำลังต้านก็ว่าได้ เฮาต้านตังหลายถวายผ้าไตร ซึ่งเป๋นธงชัยของพระอรหันต์ จะทำหื้อผิวพรรณวรรณะผ่องใส มีเสื้อผ้าอาภรณ์สวมใส่ เมื่อปรารถนาจะอุปสมบท ก็จะมีผู้สนับสนุนก๋านบวช และภพชาติสุดท้ายจะได้บวชแบบเอหิภิกขุอุปสัมปทา ก็คือมีเครื่องอัฐบริขารเกิดขึ้นด้วยบุญญาฤทธิ์ ผ้าไตรจีวรจะเลื่อนลอยมาจากต๊องนภาอากาศ แล้วสวมก๋ายของผู้มีบุญต้านนั้น ผมบนศีรษะหนวดเคราก็จะหายไปอย่างอัศจรรย์ เป๋นประดุจพระเถระมีพรรษา 60 พรรษาทันที แต่หากวัดใดบ่มีโยมมาตอดกฐินเลย ก็จะเกิดอาก๋านกฐินตกค้าง เมื่อพระสงฆ์บ่ได้กรานกฐิน ต้านก็ต้องลำบากในก๋านบำเพ็ญสมณกิจหลายอย่าง ก็คือหมดโอกาสได้อานิสงส์กฐินห้าประก๋าน แม้โยมเองก็คลาดจากบุญอย่างน่าเสียดาย เพราะฉะนั้นต้านสาธุชนควรจะได้หันความสำคัญของบุญตี้เกิดจากก๋านตอดกฐิน เพื่อจะได้เกิดก๋ำลังใจ๋ในก๋านทำบุญตอดกฐินหื้อยิ่งๆ ขึ้นไป กฐินแปลว่าไม้สะดึง กรอบไม้ตี้ภิกษุใจ๊เขิงผ้าเพื่อเย็บจีวร เหตุตี้นำจื้อนี้มาเรียกจื้อผ้า เพราะในสมัยพุทธกาล พระภิกษุจะต้องเย็บจีวรใจ๊ด้วยตนเอง บ่มีจีวรสำเร็จรูปขายต๋ามต๊องตลาดเหมือนในปัจจุบัน ภิกษุสงฆ์เมื่อจะเปลี่ยนจีวรใหม่ก็จึงต้องลงมือเย็บจีวรด้วยตนเอง แต่เนื่องจากพระบ่ค่อยจำนาญในก๋านเย็บจีวร ก็จึงต้องอาศัยไม้สะดึงเข้าจ้วยในก๋านวัดกะ ในก๋านตับก๋านเย็บเหล่านี้เป๋นต้น ส่วนก๋านทำจีวรใจ๊เองของพระนั้น ทำกั๋นปี๋ละครั้ง ก็คือตั้งแต่แรม 1 ค่ำเดือน 11 เถิงก๋างเดือน 12 รวมเวลา 29 วัน ก็คือในวันเดือนยี่เป็งเป๋นวันสุดท้าย เรียกว่าจีวรกาล ต่อมาพุทธองค์ทรงอนุญาตหื้อพระสงฆ์ฮับผ้าตี้จาวบ้านถวายเป๋นกรณีพิเศษในโอกาสนั้นได้ ผ้าตี้ถวายในเขตจีวรกาล ก็จึงเรียกว่าผ้ากฐิน แม้ปัจจุบันจะเป๋นผ้าสำเร็จรูป บ่ต้องใจ๊ไม้สะดึงเหมือนสมัยก่อน ก็ยังนิยมเรียกผ้านั้นว่าผ้ากฐินกั๋นอยู่ เพื่อรักษาเรื่องราวดั้งเดิมของก๋านทำบุญผ้ากฐินเอาไว้ ตอดกับถวาย สองกำนี้ญาติโยม มันต่างกั๋นอย่างใด กำว่าตอดหรือทอดตี้ใจ๊แตนกำถวายนั้น เป๋นกิริยาตี้มอบผ้า มอบผ้านี้หื้อพระสงฆ์ ก็คือผ้าอื่นๆ ตี้ ผ้าอื่นๆ นิยมน้อมส่งหื้อกับมือพระโดยประเคนถวายได้เลย ส่วนผ้ากฐินนี้บ่นิยมถวายกับมือพระ เพราะถือว่าเป๋นสังฆทาน ไม่เจาะจงผู้รับ เพียงแต่น้อมเข้าไป วางทอดไว้ต่อหน้าพระสงฆ์ก็ปอ แล้วทอดธุระให้พระสงฆ์ได้จัดก๋านต๋ามพระวินัยกั๋นเอง ด้วยเหตุนี้ก๋านถวายผ้ากฐิน จึงใจ๊กำว่าทอดกฐินมาแต่ครั้งสมัยพุทธกาล ก็มีประวัติของก๋านตอดกฐินกั๋น มีมาแต่ครั้งพุทธกาล ในสมัยนึ่ง พระสัมมาสัมพุทธเจ้าทรงประทับอยู่ตี้วัดพระเชตวันมหาวิหาร เมืองสาวัตถีนคร ต๋อนนั้นพระพุทธานุญาตหื้อพระภิกษุอยู่จ๋ำพรรษากั๋นแล้ว ต่อมามีพระภิกษุชาวเมืองป่าถา 30 รูป เดินตางมาแดนไก๋ มาเพื่อขอเฝ้าพระพุทธองค์ แต่พอมาเถิงเมืองสาเกต ซึ่งอยู่ห่างเมืองสาวัตถี 6 โยชน์ ก็พอดีเถิงวันเข้าพรรษาเหียก่อน จึงจ๋ำเป๋นต้องเข้าจ๋ำพรรษา ณ เมืองสาเกต พอออกพรรษาแล้วก็จึงได้รีบกั๋นเดินตางจาริกไปเข้าเฝ้าพระบรมศาสดา แต่เพราะฤดูฝนนั้นยังบ่สิ้น น้ำฟ้าสายฝนตี้ตกลงมาอยู่ตลอด ก๋านเดินตางก็จึงลำบาก เส้นตางมากาตางตี้เดินตางนั้นก็มีน้ำไหลน้ำนอง ทำหื้อภิกษุเหล่านั้นตี้เข้าเฝ้าพระพุทธองค์ก็เปียะจุ่มไปด้วยเปรอะด้วยโคลน น้ำฝนน้ำฟ้าตกลงใส่ และก็ชำรุดขาดในระหว่างก๋านเดินตาง พระบรมศาสดาพระสัมมาสัมพุทธเจ้าพระองค์ก็ตอดสายพระเนตรหัน ก็จึงได้มีพระบรมพุทธานุญาตหื้อภิกษุผู้อยู่จ๋ำพรรษา ได้รับผ้ากฐินตี้จาวบ้านจัดมาถวาย เพื่อได้เปลี่ยนจีวรได้ ตั้งแต่นั้นมา ก็จึงมีประเพณีก๋านทำจีวรและก๋านถวายจีวรกฐินกั๋นเกิดขึ้น ในก๋านตอดกฐิน สิ่งตี้จ๋ำเป๋นตี้สุด ก็คือผ้ากฐิน ผ้ากฐินนั้นมีเพียงผืนเดียวเต้าอั้น จะเป๋นผ้าสำเร็จรูปผืนใดผืนนึ่งในไตรจีวร ก็คือผ้าสังฆาฏิจีวรหรือสบงก็ได้ ผ้านอกจากนั้นจัดเป๋นบริวารกฐิน ก๋านถวายผ้ากฐินทั้งไตร เป๋นผ้ากฐินเพียงผืนเดียว แต่ภิกษุผู้ครองกฐินจะก๋ำหนดว่าเป๋นผืนใดผืนนึ่ง ส่วนมากก็จะใจ๊ผ้าสังฆาฏิเป๋นผ้ากฐิน ส่วนตี้เหลือก็เป๋นบริวารกฐินไป นอกจากนั้นก็มีสาดเสื่อหมอนมุ้ง ร่ม รองเท้า ยารักษาโรคต่างๆ นานาเหล่านี้เป๋นต้น แต่กฐินในปัจจุบันมุ่งหมายกั๋นไปหาด้วยปัจจัยเพื่อจะได้ทำนุบำรุงเสนาสนะวัดวาอารามในก๋านพัฒนาก่อสร้างต่างๆ ตี้เกิดขึ้นในวัด กฐินนั้นมีประเภทของกฐินอยู่สามประเภท นึ่ง ประเภทต้น สอง กฐินหลวง กฐินต้น กฐินหลวง กฐินราษฎร์ อันตี้นึ่ง กฐินต้น กฐินตี้พระบาทสมเด็จพระเจ้าอยู่หัว ทรงมีพระราชศรัทธาสละพระราชทรัพย์ส่วนพระองค์ เสด็จพระราชดำเนินไปพระราชทานเอง ต๋ามวัดตี้ทรงพอพระราชฤทัย ก็เรียกว่าพระกฐินต้น นะ พระกฐินต้น อันตี้สอง กฐินหลวง กฐินตี้ตอดต๋ามพระอาราม พระอารามหลวง นะ เป๋นพระอารามหลวงทั่วพระราชอาณาจักร ซึ่งมีทั้งแบบเสด็จพระราชดำเนินเอง เรียกว่ากฐินพระราชดำเนิน หากทรงพระราชทานแก่เจ้าขุนมูลนายพระองค์ใดพระองค์นึ่งไปแตน เรียกว่ากฐินหลวงพระราชทาน หากเป๋นพระกฐินตี้พระราชทานแก่กระทรวงทบวงกรมหน่วยงานราชการต่างๆ ได้ไปตอดต๋ามพระอารามหลวงตี้เหลือ เรียกว่ากฐินพระราชทาน อันตี้สาม กฐินราษฎร์ คือกฐินราษฎรจัดตอดถวายกั๋นต๋ามวัดราษฎร์ต่างๆ จัดเป๋นส่วนบุคคลก็มี เป๋นสามัคคีก็มี เรียกว่ากฐินจอง จัดไว้เป๋นคณะร่วม เป๋นก๋านทอดกฐินสามัคคีเกิดขึ้น เพราะฉะนั้นกฐินก็แบ่งประเภทได้อยู่สามอย่าง ประเภทตี้นึ่งกฐินต้น ประเภทตี้สองกฐินหลวง ประเภทตี้สามกฐินราษฎร์ ก๋านจองกฐิน ญาติโยม ก็คือก๋านตี้ผู้มีศรัทธาตกใจ๋จะตอดกฐินวัดใดวัดนึ่ง ก็ไปแจ้งหื้อเจ้าอาวาสวัดนั้นทราบ แล้วก็ประกาศแจ้งก๋ำหนดวันเวลาเดือน ตี้จะนำมาตอดติดไว้ตี้กุฏิเจ้าอาวาส หรือสถานตี้ในวัดวาอาราม ตี้ใดตี้นึ่งเป๋นต้น ประกาศไว้ว่าได้มีเจ้าภาพกฐิน ตั้งแต่เริ่มเข้าพรรษาเป๋นต้นมา ก๋านจองกฐินก็เปื้อประโยชน์หื้อพระสงฆ์และอุบาสกอุบาสิกา ตายกะตายิกาของวัดนั้นได้ทราบล่วงหน้า คนอื่นจะได้บ่มาจองซ้ำกั๋นนะ ต๋ามธรรมเนียมมีอยู่ว่า วัดนึ่งก็จะฮับกฐินได้เพียงหนเดียว และฮับเฉพาะของต้านตี้จองไว้ก่อนเต้านั้น ก๋านจองกฐินนี้ก็จองได้เฉพาะวัดราษฎร์เต้านั้น สำหรับวัดหลวงก็บ่มีก๋านจองกฐิน เพราะเป๋นของหลวง ใครจะขอพระราชทานมาทอดก็ต้องขอพระบรมราชานุญาตเหียก่อน ก๋านทอดกฐินนั้นก็มีความสำคัญพิเศษ ก๋านทอดกฐินนี้จัดเป๋นก๋านทำบุญตี้พิเศษกว่าก๋านทำบุญประเภทอื่นๆ หลายอย่าง จึงถือกั๋นว่าเป๋นบุญพิเศษ มีอานิสงส์ต่างจากก๋านทำบุญอื่นๆ เพราะทำได้ยาก ความพิเศษของกฐินนั้นก็คือ นึ่ง จ๋ำกัดก๋าลเวลา ต้องถวายภายในเวลาจ๋ำกัด ตั้งแต่วันแรม 1 ค่ำ เดือน 11 เถิงก๋างเดือน 12 รวมเวลา 29 วัน ตี้เรียกว่ากาลทาน ถ้าเฮานับบ้านเฮาก็เป๋นวันเดือนเกี๋ยงแฮม 1 ค่ำไปเถิงเดือนยี่เป็ง สอง จ๋ำกัดชนิดตาน ต้องถวายเป๋นสังฆตาน ผู้ถวายจะเจาะจงถวายแก่รูปนั้นรูปนี้ ต๋ามปฏิปุคคลิกทาน เหมือนก๋านถวายของอย่างอื่นก็เป๋นไปบ่ได้ สาม จ๋ำกัดคราว แต่ละวัดจะฮับกฐินได้เพียงปี๋ละนึ่งครั้ง ปี๋ละนึ่งครั้งเต้านั้น สี่ จ๋ำกัดผู้ฮับ พระผู้จะลงฮับกฐินได้จะต้องจ๋ำพรรษาอยู่ตี้วัดนั้นครบ 3 เดือน ครบไตรมาส บ่ได้ขาดพรรษา และต้องมีพระจ๋ำนวนห้ารูปขึ้นไป ทั้งต้องลงฮับพร้อมกั๋นทั้งหมดตี้อยู่จ๋ำพรรษา ห้า จ๋ำกัดงาน พระผู้ฮับกฐินเมื่อฮับผ้ากฐินมาจากเจ้าภาพแล้ว จะต้องทำก๋านกรานกฐินในวันนั้นหื้อเสร็จ จะเลื่อนไปเป๋นวันรุ่งขึ้นวันอื่นก็บ่ได้ หก จ๋ำกัดของถวาย ของถวายต้องเป๋นผ้าผืนใดผืนนึ่งในจ๋ำนวนไตรจีวรเต้านั้น นอกนั้นก็จัดเป๋นบริวารกฐินทั้งหมด อันตี้เจ็ด กฐินตานเป๋นพุทธประสงค์ เป๋นพุทธประสงค์ของพระพุทธองค์โดยตรง ส่วนตานอย่างอื่นจะทรงอนุญาตก็ต่อเมื่อมีคนมาทูลขอ เช่น ก๋านถวายผ้าอาบน้ำฝนเป๋นต้น อันตี้แปด ตานอย่างอื่นได้อานิสงส์เฉพาะผู้ถวาย แต่กฐินได้อานิสงส์ทั้งทายกผู้ถวายและปฏิคาหก ก็คือพระภิกษุผู้ฮับถวายและอนุโมทนากฐินนั้น ก็มีความพิเศษอยู่แปดประก๋าน จ๋ำกัดก๋าลเวลา จ๋ำกัดชนิดตาน จ๋ำกัดคราว จ๋ำกัดผู้ฮับ จ๋ำกัดงาน และจ๋ำกัดของถวาย ในกฐินตานเป๋นพุทธประสงค์ของพระพุทธเจ้า ตานอย่างอื่นก็ได้เฉพาะผู้ถวาย แต่ก๋านตานกฐินได้ทั้งผู้ถวายและผู้ฮับอนุโมทนากฐินนั้น จากก๋านหื้อตานผ้ากฐินนั้นก็มีอานิสงส์ จากก๋านหื้อตานญาติโยม อานิสงส์จากก๋านตอดกฐิน ผู้เป๋นทายกทายิกา จื้อว่าได้ถวายกาลทานแก่พระสงฆ์ ผู้หื้อตานก็ย่อมได้อานิสงส์ผลบุญเป๋นอันมาก จากก๋านถวายสังฆทานเฉพาะก๋าน ฝ่ายสงฆ์พระภิกษุผู้ได้ฮับก๋านกฐินอนุโมทนาแล้วก็ย่อมได้อานิสงส์ ต๋ามพระวินัยห้าประก๋าน นึ่ง เที่ยวไปโดยบ่ต้องบอกลา สอง เที่ยวจาริกไปโดยบ่ต้องถือไตรจีวรไปครบสำรับ สาม ฉันอาหารคณโภชน์ได้ สี่ เก็บอดิเรกจีวรได้ต๋ามปรารถนา ห้า จีวรอันเกิดในวัดนั้นเป๋นของผู้จ๋ำพรรษาครบถ้วนไตรมาส โดยขยายโอกาสขยายเวลาออกไปจ๋นเถิงก๋างเดือน 4 ต้านสาธุชนตังหลาย อานิสงส์ก๋านทอดกฐินมีมากมาย แม้ผู้ชำนาญฤทธิ์ สามารถมองเห็นสิ่งต่างๆ ได้ทั้งที่มืดที่ไก๋ แต่บ่อาจมองหันป๋ายสุดของอานิสงส์ผลบุญกฐินนี้ได้เลย เพราะเป๋นบุญอสงไขยอัปปมาณัง หาตี้สุดบ่ได้ นับบ่ได้ เพราะฉะนั้น ครั้นเมื่อเถิงฤดูกาลนี้แล้ว พุทธศาสนิกชนก็จึงควรตี้จะรีบทำเพื่อเพิ่มทวีบุญหื้อยิ่งขึ้น เป๋นเสบียงบุญติดตั๋วติดต๋น เป๋นสมบัติหื้อกับตั๋วต๋น และในตี้สุดก็เป๋นตางสงบสร้างบารมีแห่งธรรมของตั๋วเก่า ก็เป๋นเรื่องราวของกฐินตาน ได้เอามาปั๋นมาฝากปี้น้องต้านสาธุชนตังหลาย อยู่ในบุญกฐินตานเฮาก็บ่ควรได้พลาดอานิสงส์ของก๋านได้ทำบุญหื้อกิ๋นหื้อตานในกฐินนั้น ญาติโยมก็จะต้องมีโอกาสอันดีตี้จะได้ทำเอาไว้หื้อเฮาต้านตังหลายได้สั่งสมบุญบารมีอันนี้เกิดขึ้น และผู้หื้อตานก็ได้บุญได้ผลานิสงส์นั้นเกิดขึ้น เป๋นกาลทาน ตายกตายิกาผู้ได้ทำก็ได้เป๋นบุญพิเศษ หลังจากตี้ได้ออกพรรษาแล้ว บางวัดก็ก่ำลังเตรียมกฐินตานกั๋น เพราะฉะนั้นในวันเดือนยี่เป็ง ก็จะเป๋นวันสุดท้าย สุดซ้อยหล้าของก๋านหื้อตานผ้ากฐิน ญาติโยมต้านใดตี้มีโอกาสยังบ่ได้ร่วมบุญตี้เปิ้นได้ตานตี้ไหน ก็ไปร่วมบุญร่วมตานกั๋น เปื้อจะได้บ่หื้อพลาดโอกาสเวลาสำคัญตี้เฮาต้านตังหลายควรจะได้สร้างสั่งสมบุญบารมีหื้อบังเกิดขึ้นกับ ตั๋วเฮาต่อไป วัดวาอารามต่างๆ ตี้อยู่ในหมู่บ้านในต๋ำบลของเฮา ตี้เปิ้นได้ทำบุญก็ไปร่วมกั๋นได้เน่อญาติโยม เปื้อจะได้หื้อเฮานั้นได้มีส่วนร่วม ได้อานิสงส์ในก๋านทำบุญ อันนี้เป๋นสิ่งตี้บ่ควรได้พลาด ได้เร่งสร้างบุญบารมีหื้อกับตั๋วเก่า โดยเฉพาะก๋านตานปี๋ไหนก็มีครั้งนึ่งตี้จะเกิดขึ้นกับหมู่เฮาเฮาต้านตังหลาย เป๋นกฐินตานขึ้นกับตังหลายก็ไปร่วมบุญกิ๋นตานกั๋น เปื้อได้เป๋นผละนาบุญกุศลไปในภายภาคหน้า ได้สั่งสมบุญบารมีเอาไว้เน่อ ญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ญาติโยมต้านสาธุชนตังหลาย หลังจากเสร็จงานกฐินแล้ว ในช่วงเดือนยี่ คือเดือนตี้สองของล้านนาไทย นี้ก็เป๋นงานเทศกาลตี้มีมนต์ขลังอีกอย่างนึ่ง ก็คือประเพณีเดือนยี่เป็ง เป๋นประเพณีเก่าแก่ของล้านนาไทยตี้ปฏิบัติกั๋นมา เดือนยี่เป๋นเดือนสอง เป็งก็คือเพ็ญ เป๋นพระจันทร์เต๋มดวง ในวันเดือนยี่เป็งนั้น จาวล้านนาของเฮาก็จะมีก๋านตานผางผะตี้ปู๋จา ทำบุญถวายโคมประทีปโคมไฟต่างๆ นานา เพื่อเป๋นก๋านเฉลิมฉลองต้อนฮับองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในก๋านเสด็จลงมาจากสวรรคเทวโลก เป๋นประเพณีอีกอันนึ่งตี้เป๋นมนต์ขลังของล้านนาไทย ถ้าญาติโยม ต่างบ้านต่างเมือง เกยมาแอ่วมาชมประเพณีนี้ก็จะมีเสียงตี้เล่าขานกั๋นไปตลอดว่ามีความสนุกสนาน และได้บุญได้กุศลตวย เพราะเดือนยี่เป็งนั้นเป๋นป๋ายฝนต้นหนาว ทำหื้ออากาศดี ท้องฟ้าโปร่งใส สบายจิตสบายใจ๋ แล้วก็มีประเพณีในวันเดือนยี่เป็ง คือก๋านปู๋จาผางประทีป ประทีป ไฟเตียน เพื่อถือว่าเป๋นก๋านปู๋จาไปเถิงยังพระธาตุเกศแก้วจุฬามณี ในจั๊นสวรรค์ดาวดึงส์ และก็เป๋นก๋านสะเดาะเคราะห์สะเดาะภัย หื้อเป๋นสิริมงคลแก่ชีวิตในรอบปี๋ตวย นอกจากนั้นเดือนยี่เป็งก็จะมีก๋านปู๋จาฟังธรรมมหาจาตุ เวสสันตรจาดก เป๋นธรรมหลวง ตั้งธรรมหลวง ได้ฟังธรรมตี้วัดจ๋ำนวน 13 กัณฑ์ เป๋นผละอานิสงส์ในก๋านทำบุญในก๋านเตสน์มหาจาตุ ก๋านเตสน์มหาจาตุเป๋นก๋านถ่ายทอดบทบาทชีวิตพระเวสสันดร ผู้มีความอบอ้อมอารี บำเพ็ญตานะปารมียิ่งใหญ่ ในฐานะพระโพธิสัตว์ จัดเป๋นเรื่องราวตี้มีก้าแก่ก๋านศึกษา ได้เพิ่มพูนสติปัญญา หื้อเฮาต้านตังหลาย ในพระพุทธศาสนาของเฮานั้น มีก๋านสอนไว้ว่า ถ้าได้ฟังมหาจาตุเวสสันตระครบ 13 กัณฑ์ และดำเนินชีวิตต๋ามหลักธรรมตี้ได้ประมวลไว้ในคัมภีร์ ก็จะได้รับผลดีเถิงสามขั้น นึ่ง ชาตินี้ชีวิตจะสุขเย็น ดังเช่นอริยชน เพราะว่ามีธรรมะรักษา สอง ครั้นแตกก๋ายทำลายขันธ์ จะมีสวรรค์เป๋นตี้ไปในเบื้องหน้า สาม จะได้พบพระศาสนาของพระศรีอริยเมตไตรในอนาคต ผู้ตี้ฟังแล้วย่อมมีจิตใจ๋เบิกบาน ทำบุญทำตาน เป๋นก๋านบูชาเทศน์แต่ละกัณฑ์ ย่อมจะเกิดอานิสงส์ผละบุญต๋ามจิตตี้ได้ปรารถนา มหาเวสสันตรจาตกะ เวสสันดรชาดก พุทธองค์ทรงยกขึ้นแสดงแก่พุทธบริษัท เมื่อครั้งตี้เสด็จไปโปรดพระประยูรญาติเป๋นครั้งแรก ณ วัดนิโครธาราม นิโครธาราม เมืองกบิลพัสดุ์ เป๋นเมืองเกิดของพระสัมมาสัมพุทธเจ้า ใจ๋ความของมหาเวสสันตรจาดกได้ยกจริยา ทรงได้ยกจริยาวัตรพระเวสสันตระ พระเวสสันดรขึ้นสอนพระประยูรญาติ ทรงประกาศเถิงน้ำพระทัยอันยิ่งใหญ่ของพระเวสสันดร แม้เมื่อประสบทุกข์ก็บ่ทรงย่นย่อท้อถอย ทรงเปลี่ยนทุกข์หื้อเป๋นสุขได้อย่างอัศจรรย์ ก็เป๋นก๋านเสวยพระชาติตี้ยิ่งใหญ่ โดยตี้เรียกทั่วไปกั๋นว่ามหาจาตุ มหาชาติ นักปราชญ์บัณฑิตตังหลายในพระพุทธศาสนาได้แต่งพรรณนาเรื่องราวพระเวสสันตระได้ไว้อยู่ 13 ต๋อน หรือว่า 13 กัณฑ์ ในอันนี้ ในมหาเวสสันตรจาดกหรือมหาจาตุนั้น กัณฑ์ตี้ 1 ตะสะปอน มี 19 พระคาถาบาลี ว่าด้วยปอน 10 ประก๋านตี้พระอินทร์ทรงประทานแก่นางเทพธิดาจื้อว่าผุสดี ผู้เป๋นมเหสี ซึ่งทูลขอไว้ในวันจะจุติลงมาจากสวรรค์ ได้ลงมาเกิดในโลกมนุษย์ ลักษณะปอน 10 ประก๋านตี้พระนางทูลขอ เช่น ขอเกิดในสีวีปราสาท ขอหื้อจักขุชาติคมขำ ขอหื้อคิ้วโก่งขนงดำ ขอหื้อนามว่าผุสดี ขอหื้อได้พระโอรสผู้มีบุญ ขอหื้อต๊องมนูญเมื่อมีครรภ์ เหล่านี้เป๋นต้น อานิสงส์ก๋านตาน กัณฑ์ตี้นึ่ง กัณฑ์ตัสปร มี 19 พระคาถา อานิสงส์จะได้รู้จักเป้าหมายในก๋านอธิษฐานใจ๋ ในก๋านทำบุญทำกุศล จะหวังว่าอัน จะได้รู้จักเป้าหมายในก๋านอธิษฐานจิตใจ๋ ในก๋านทำบุญทำกุศลว่า หวังจะหื้อต๋นได้ประสบสุขเป๋นอย่างใด กัณฑ์ตี้สอง กัณฑ์หิมปานต์ หิมปานต์มี 134 พระคาถา เมื่อนางผุสดีจุติจากสวรรค์มาปฏิสนธิเป๋นพระราชธิดาของพระเจ้ามัตตราช เมื่อเจริญวัย 16 พรรษา ได้รับอภิเษกเป๋นพระมเหสีของพระเจ้าสัญชัย พระประมุขแห่งพระนคร 4 ปี๋ ต่อมาประสูติพระโอรสมีนามว่าเวสสันดร ในวันเดียวกั๋นนั้น นางจ๊างชัตตัน ได้ตกลูกเป๋นจ๊างเผือกขาวบริสุทธิ์ ได้จื้อว่าปัจจัยนาค ต่อมาพระเจ้าสัญชัยได้ทรงมอบราชสมบัติแด่พระเวสสันดร และหื้อทรงอภิเษกกับพระนางมัทที เป๋นคู่บารมีในก๋านบริหารบ้านเมือง พระเวสสันดรทรงมีพระนิสัยน้อมไปในก๋านบำเพ็ญตาน ทรงมุ่งบริจาคเป๋นอารมณ์ เมื่อเกิดภาวะฝนแล้ง บ้านเมืองแห้งแล้งในแคว้นกลิงกราช ประชาชนจึงมาขอจ๊างปัจจัยนาเกณฑ์ พระองค์ก็ทรงมอบประทานหื้อ อันเป๋นเหตุหื้อจาวเมืองสีปีบ่ปอใจ๋ ทูลขอหื้อพระเจ้าสัญชัยนั้นได้เนรเทศไปสู่ป่าหิมปานต์ อันนี้กัณฑ์ตี้สอง ถ้าได้หื้อตานแล้วอานิสงส์นั้นก็เกิดขึ้นว่าในชั่วชีวิตหนึ่งจะบ่พลัดพรากจากคนรักของรักและยศศักดิ์ตี้ต๋นมี ต่อมาเป๋นกัณฑ์ตี้สาม คือตานกัณฑ์ มี 209 พระคาถา ในความนั้นมีว่าก่อนพระเวสสันดรจะเสด็จออกพระนครสีปี พระองค์ทรงบริจาคสัตตะมหาตาน คือตานเจ็ดสิ่ง สัตตะมหาตาน ตานเจ็ดสิ่ง สิ่งละ 700 ทรงมีพระนางมัทที พระกัณหา พระจารี รวมสี่ชีวิต ได้ต๋ามเสด็จไปประทับในป่าหิมปานต์ ระหว่างตางมียาจกมาทูลขอพระราชทานรถและม้า พระองค์ก็ทรงเมตต๋าประทานหื้อ ในตี้สุดตังสองพระองค์ก็อุ้มพระโอรสพระธิดา เสด็จพระดำเนินไปสู่ป่าไม้หิมปานต์ ผู้ได้ตาน ตานกัณฑ์ กัณฑ์ตี้สาม 209 พระคาถานี้ มีอานิสงส์ว่า ความมีชีวิตสมบูรณ์พูนสุข และมีทรัพย์สินมั่งคั่ง มั่นคงลงตั๋ว เพราะถูกจัดสรรบันดาลด้วยตานบารมี ต่อไปกัณฑ์ตี้สี่ วรรณประเวท มี 57 พระคาถา เมื่อพระเวสสันดร พระนางมัทที พระกัณหา พระจารี สี่พระองค์เสด็จพระดำเนินเข้าสู่วนาไพศาล เข้าไปป่าไม้หิมปานต์ ระหว่างตางนั้นก็ได้เดินทางขึ้นไปแล้ว ความนั้นได้ทราบถึงว่า ตี้พระองค์ได้เสด็จเข้าป่าพนาสน ความเหล่านี้ก็ไปถึงพระเจ้าเจตราช กษัตริย์แห่งมาตุรนคร พระเจ้าเจตราชก็มาทูลขออ้อนวอนหื้อทรงเป๋นกษัตริย์ครองมาตุรนคร แต่พระเวสสันดรก็ทรงปฏิเสธ ในช่วงเวลาตี้เดินตางเข้าสู่ป่าพนาไพศาลนั้น พระเจ้าเจตราชก็จึงทรงพรรณนาหนตางไปสู่ป่าหิมพานต์ว่า ตางเส้นนี้ตี้จะใค่เข้าป่าไม้หิมพานต์นั้น คดเคี้ยวเลี้ยวลด เป๋นไปด้วยประก๋านใดต่างๆ นานา ได้ทรงหื้อพรานเจตบุตรเป๋นผู้ก๋ำหนดจุดฮักษาประตู๋ป่า เพื่อระวังฮักษา บ่หื้อผู้ใดไปรบกวนพระเวสสันดร พระนางมัทรี กัณหาจารีตี้ได้เข้าไปประทับอยู่ในป่าไม้หิมพานต์ ครั้งนั้นพญาอินตาทรงมีเตวบัญชาหื้อพระวิสุกรรมเตวบุตร มาเนรมิตธรรมศาลาหื้อสองหลัง พระเวสสันดร พระนางมัทรี พระกัณหาจารี ก็ได้ทรงผนวชเป๋นฤๅษีดาบส มีธรรมศาลาอยู่สองหลังตี้เป๋นตี้ทรงพักอาศัย อันนี้เป๋นกัณฑ์ตี้สี่ วนประเวศ ป่าไม้ไพรสณฑ์ อานิสงส์ได้หื้อตานนั้นก็ชีวิตก็จะมี ชีวิตจะได้ฮับก๋านคุ้มครอง ได้แคล้วคลาดปลอดภัยในทุกสถานในก๋านทุกเมื่อ นี่เถิงกัณฑ์ตี้สี่ กัณฑ์ตี้ห้า ชูจก 79 พระคาถา กล่าวเถิงพราหมณ์ชูชกผู้เข็ญใจ๋ อาศัยอยู่ในบ้านตนวิทคาม ต่อเนื่องเมืองกลิงคราช รวบรวมเงินตี้ได้ขอตานได้ 1,000 กหาปณะ แล้วได้นำไปฝากไว้กับเปื้อนพราหมณ์ผู้นึ่ง เป๋นเวลานาน ต่อมาพราหมณ์ผู้นั้นได้ยากจ๋นลง ก็ได้จ่ายเงินของชูชก ยาจกนั้นจ๋นหมด เมื่อชูชกมาทวงคืน จึงบ่มีเงินหื้อ ก็จึงได้ยกอามิตตาลูกสาว ผู้หื้อได้เป๋นภรรยาแก่พราหมณ์ชูชก อามิตตาก็ได้ทำหน้าตี้เป๋นภรรยาตี้ดีจ๋นเป๋นตี้เลื่องลือไปทั้งหมู่บ้าน ก่อหื้อเกิดสถานก๋ารณ์วุ่นวายในทุกครอบครัว คือว่าพวกสามีต่างคนนั้นก็ได้ตำหนิภรรยาของตนว่าประพฤติตนสู้อามิตตาบ่ได้ จึงทำหื้อผู้เป๋นภรรยาตังหลายของพราหมณ์เปื้อนบ้านได้มีความเกลียดชังนางอามิตตา ส่วนว่าอามิตตาหันว่าชูชกได้หลงใหลในความสาวความงามของตน ก็จึงออกอุบายหื้อพราหมณ์เฒ่าชูชกไปขอพระกัณหาจารีเป๋นข้าฮับใจ๊ พราหมณ์ชูชกก็จึงออกเดินทางไปเถิงวนสถานตี้พราหมณ์เจตบุตรฮักษา แล้วหลอกหื้อพราหมณ์เจตบุตรว่าตนนี้ได้นำพระราชสารของพระเจ้าสญชัยมาเจิญพระเวสสันดรได้เสด็จกลับพระนคร พราหมณ์เจตบุตรก็ได้หลงเจื้อ จึงเลี้ยงดูปูเสื่อพราหมณ์ชูชกเป๋นอย่างดี แล้วอานิสงส์ในก๋านหื้อตานกัณฑ์ตี้ห้านี้จะเกิดไหวพริบในก๋านเจรจาเป๋นตี้มาแห่งความสำเร็จ จะประกอบช่องทางตี้ดี มีชีวิตท่องเที่ยวอยู่ในตระกูลและสังคมตี้ดี ซึ่งมีกัลยาณมิตรรอบด้าน อันนี้เป๋นกัณฑ์ตี้ห้า ต่อมากัณฑ์ตี้หก จุลปล จุลปลป่าน้อย มี 35 พระคาถา ในเนื้อเรื่องนั้นได้กล่าวเถิงเส้นตางในป่า ในป่าไม้หรือป่าน้อยๆ ซึ่งเป๋นตางเดินตี้พราหมณ์เจตบุตรได้จี๊ตางหื้อพราหมณ์ชูชกไปหาพระอัจจุตฤๅษี เปื้อหื้อจ้วยจี๊หนตางตี้จะไปยังเขาวงกต ป่าไม้หิมพานต์ต่อไป อานิสงส์ได้หื้อตานนี้ ในกัณฑ์ตี้หกจะได้เป๋นคนบ่หลงใหลในอบายมุข ไม่ติดสุขอย่างมัวเมา เหมือนกระทงหลงทางตลอดชีวิต ก็เป๋นอานิสงส์ตานในกัณฑ์ตี้หก กัณฑ์ตี้ 7 มหาปน มหาปนป่าใหญ่ มี 80 พระคาถา กัณฑ์นี้ก็พรรณนาเถิงป่าไม้ตี้ชูชกเดินมาจ๋นเถิงอาสมพระอจุตฤๅษี แล้วก็ได้ยุ ร่ายหลอกพระฤๅษีว่า ตนเป๋นคนคุ้นเคยกับพระเวสสันดรมาแต่ก่อน พระอจุตฤๅษีก็บ่ได้สงสัย ก็จึงหื้อปู่พราหมณ์ชูชกพักแรมตี้หั้นคืนนึ่ง รุ่งเจ๊าก็เดินตางเข้าไปป่าหิมพานต์ ไปสู่อาสรมสถานแห่งพระเวสสันดร ในป่านี้มีราชสีห์สี่จ๋ำปวกอาศัยอยู่ ได้แก่ ติณราชสีห์ กาลสิงห์ ปัณฑุสุร ปริตดิน ไกรสรสิงหราช เป๋นตี้หวั่นหวาดของคนทั่วไป ในกัณฑ์ตี้ 7 นี้ ผู้ใดหื้อตาน จะมีลาภยศสุขสรรเสริญเหนือกว่าผู้อื่นใดตังหลาย ต่อมากัณฑ์ตี้ 8 กุมารบัณฑ์หรือกุมาร มี 101 พระคาถา ได้กล่าวเถิงพราหมณ์ชูชก ผู้ผจญความลำบากเดินตางไปขอสองกุมารจากพระเวสสันดร ขณะตี้พระนางมาตีเข้าป่าไม้ ไปหาหัวมันลูกไม้เพื่อมาฉัน ด้วยความห่วงใยก็จึงสั่งเสียกุมารตังสองไว้ ว่าหื้อระวังตั๋ว ดังนั้นพระกัณหาจารีก็จึงปากั๋นเดินลงไป ซุกซ่อนตั๋วอยู่ในสระหนองบัว พระเวสสันดรฮู้ ก็เข้าเดินต๋ามรอยเท้าไปเรียกสองกุมารขึ้นมาจากสระ หื้อมาเป๋นสะเปาคำ ปาพระองค์ไปสู่นิพพาน โดยก๋านหื้อตาน แล้วพระองค์ก็ยกสองกุมารหื้อตานแก่ชูชก บันดาลหื้อบังเกิดความมหัศจรรย์บนแผ่นดินสนั่นหวั่นไหว อันนี้เป๋นตานลูกตังสอง ชูชกจักรพราหมณ์นั้น ได้มัดแขนสองกุมารเข้าติดต๋าม แล้วก็เฆี่ยนก็ตี๋ต่อหน้าพระเวสสันดร จ๋นพระองค์เกิดบันดาลโทสะ เกือบระงับสติอารมณ์นั้นบ่ได้ ผู้ใดหื้อตานกัณฑ์กุมารกัณฑ์ตี้ 8 101 พระคาถานั้น จะประสบชัยชนะในทุกกรณี จะมีปัญญาปารมีเจิดจ้า สามารถคบคิดปัญหาต่างๆ ได้ ต่อมากัณฑ์ตี้ 9 กัณฑ์มัทที 90 พระคาถา ได้กล่าวเถิงพระนางมัททีได้กลับจากป่าหาผลไม้บ่หัน พระกัณหาจารีก็จึงได้ทูลอ้อนวอนถามพระเวสสันดร แต่พระเวสสันดรบ่ทรงตอบ เพราะหันว่าพระนางก่ำลังเหน็ดเหนื่อยมา พอทราบว่าลูกรักพลัดพรากจากไปในก๋านหื้อตานของพระเวสสันดรนั้นจะเป๋นอันตรายตี้เกิดขึ้นจากก๋านเศร้าโศกของพระนาง พระนางมัททีได้ออกเซาะหากัณหาจารีตลอดคืนจ๋นรุ่งแจ้ง จ๋นฮู้สึกเหน็ดเหนื่อยเป๋นอย่างตี้สุด จ๋นได้สลบไป พระเวสสันดรก็จึงยกหัวนางนั้นขึ้นมาวางไว้บนตัก แล้วเอาน้ำรดอกรดหน้าเพื่อนางฟื้นตื่นขึ้นมา แล้วก็จึงได้บอกความจริงแก่นางได้ตานลูกตังสองไป ขอหื้อนางได้อนุโมทนาสาธุก๋านในปุตตะตานในครั้งนี้ตวย อานิสงส์ผู้ได้ตานกัณฑ์ตี้ 9 มัทที 90 พระคาถา ก็จะได้ลูกญิงลูกจายผู้มีรูปโฉมงดงาม มีความกตัญญูรู้คุณต่อป้อต่อแม่ ประพฤติแต่คุณอันมีประโยชน์ บ่มีโต้ษ เป๋นอานิสงส์ในก๋านตาน กัณฑ์มัททีกัณฑ์ตี้ 9 ต่อมากัณฑ์ตี้ 10 เรียกว่าสักกะบัน สักกะบับ มี 43 พระคาถา ได้กล่าวเถิงต๊าวสักกะเตวราชพญาอินทร์ เก๋งว่าถ้ามีใผมาขอนางมัทที ระเวสสันดรก็จะประทานหื้อ ก็จึงจำแลงก๋ายเป๋นพราหมณ์ เป๋นพราหมณ์มาขอก่อน เมื่อพระเวสสันดรได้หลั่งน้ำหื้อแล้ว พราหมณ์ก็จึงขอฝากไว้ตี้พระเวสสันดร คือนางมัทที เอาฝากไว้ตี้พระเวสสันดรได้ฮับตานแล้ว ก็อนุโมทนา ก็จัดว่าเป๋นตานะปารมีอันยิ่งใหญ่ เป๋นเหตุหื้อได้เกิดปฐวีแผ่นดินสนั่นหวั่นไหวไปทั่ว ต๊าวสักกะเตวราชก็จึงสำแดงก๋ายหื้อปรากฏแก่พระเวสสันดร ว่ามาขอพระนางมัทที แล้วก็มอบถวายคืนหื้อพระเวสสันดร หื้อพระเวสสันดรขอปอนแปดประก๋าน อานิสงส์ผู้หื้อตานในกัณฑ์ตี้ 10 สักกะบัน สักกะบับนี้ จะเป๋นผู้มีชีวิตราบรื่น ทำก๋านน้อยใหญ่ จะได้ฮับก๋านสนับสนุนจากมหาชน ส่งผลหื้อก๋านทำงานได้สำเร็จทุกประก๋าน ต่อมากัณฑ์ตี้ 11 มหาราช มหาราชนั้นมี 69 พระคาถา ในเรื่องก็กล่าวเถิงพราหมณ์จูชก ผู้พราหมณ์ปาสองกุมาร กัณหาจารีเดินตางมาเถิงป่าไม้ เทพเจ้า เตวบุตรเตวดานั้นก็ได้แป๋งก๋ายเป๋นพระเวสสันดรและพระนางมัทที มาคอยดูแลพระกุมารตังสอง เมื่อเดินตางมาเถิงแยกสองแพร่งตี้จะไปนครกลิงกราชและนครสีปี เตวดานั้นก็ดลใจ๋หื้อปู่พราหมณ์เดินหลงเข้าไปนครสีปี ก็ปาสองกุมารไปเถิงหน้าพระตี้นั่งแห่งพระเจ้าปู่ โดยบ่ได้มีใผทักท้วง พระเจ้าสัญชัย พระเจ้าปู่ก็หันจูจกะพราหมณ์สองกุมารเข้าเฝ้า แล้วโปรดหื้อเบิกพระราชทานทรัพย์ ไถ่ถอนกัณหาจารีหลาน ต๋ามก้าตี้พระเวสสันดรได้ตรัสไว้ พระราชทานสมโภชฮับขวัญและเตรียมก๋านไปฮับพระเวสสันดร ในขณะเดียวกั๋น พระเจ้ากรุงกลิงกราชได้โปรดหื้อพราหมณ์แปดคน นำจ๊างปาใจ๋นาเกณฑ์มาถวายคืน ปู่พราหมณ์เฒ่านั้นได้ฮับรางวัลกิ๋นอาหารเกินขนาด ไฟธาตุกำเริบก็จึงต๊องแตกเถิงแก่ความต๋าย ก็เป๋นกัณฑ์มหาราชกัณฑ์ตี้ 11 69 พระคาถา จะเป๋นบุญกุศลหากผู้ได้หื้อตานอานิสงส์ในข้อนี้ จะเป๋นผู้มีบุญฮักษาเตวดาคุ้มครอง สิ่งตี้ลักเสียไปก็จะได้คืนมา ต่อมากัณฑ์ตี้ 12 สักกติหรือสักกชัฏ มี 36 พระคาถา กล่าวเถิงพระเจ้าสญชัยหื้อจารี ทรงสร้างปัจจัยยนาคนำกองทัพมาฮับพระเวสสันดร เมื่อหกกษัตริย์ได้พบกั๋นก็บังเกิดความฮู้สึกดีอกดีใจ๋ ปออกปอใจ๋ดีพระทัย แล้วก็หายเศร้าหายโศก แล้วก็ทรงกั๋นแสงตี้ได้ปะปบกั๋น ร้องร่ำไห้ ได้หันหน้ากั๋นก็สลบไป สยบต๋ายไป บรรดาเสวกามาตย์ก็สลบไปทั้งหมดตี้ติดต๋าม ครั้งนั้นแผ่นดินก็สนั่นหวั่นไหว ท้าวสหัสนัยเตวราชบันดาลหื้อฝนโบกขรพรรษตกลงมาพรมจุบจีวิตชีพหื้อทั้งหมด คือพระเจ้าสญชัย กัณหาจารี พระเวสสันดร พระนางมัทที ได้หื้อจื้นบานฟื้นขึ้นมา นี่ก็เป๋นในเรื่องของสักกติหรือสักกชัฏ อานิสงส์ได้หื้อตานถวายปู๋จานั้นก็จะเกิดอานิสงส์จ้วยหื้อจีวิตและครอบครัวมีตี้ร่มเย็นเป๋นสุข ปราศจากตุ๊กข์ หาความตุ๊กข์บ่ได้ มีความร่มเย็นเป๋นสุข หื้อจีวิตครอบครัวจุ่มเย็นเป๋นสุขตลอด กัณฑ์ตี้ 13 ต่อมากัณฑ์สุดท้าย นครกัณฑ์ มี 48 พระคาถา ในเรื่องนั้นก็กล่าวเถิงพญาเวสสันดร พระเวสสันดรเมื่อได้ฮับกำทูลเชิญหื้อลาผนวชจากเป๋นพระฤๅษี แล้วก็ฮับพระราชสมบัติต่อมา ทำหื้อพิธีราชาภิเษกหื้อแก่พระเวสสันดรในบริเวณอาศรมแล้ว ก็จึงทรงจ้างปัจจยนาเกณฑ์เดินตางกลับพระนครสีพี บรรดาสัตว์ใหญ่น้อยตี้เกยอาศัยร่มบารมี คุ้มครองป้องกั๋นอันตรายภัยพิบัติต่างๆ หื้อกับกษัตริย์ตังสี่พระองค์นั้น ก็เศร้าโศกเสียใจ๋เป๋นอย่างยิ่ง เมื่อพระเวสสันดรเสด็จกลับมาครองนครสีพี แล้วก็มีฝนห่าแก้วรัตนะเจ็ดประก๋าน ห่าฝนสัตตรัตนมาตรตกไปทั่วพระนคร หื้อเป๋นตานแก่มหาชนตังหลาย พระเวสสันดรครองนครสีพีจ๋นอายุได้ 120 วัสสา ก็สวรรคตไปบังเกิดในจั๊นตุสิตเตวโลก ก็เป๋นกัณฑ์ตี้ 13 กัณฑ์สุดท้าย ผู้ใดได้อานิสงส์หื้อตานจะจ้วยหื้อชีวิตอยู่เย็นเป๋นสุข ในต้ามก๋างหมู่มิตรญาติ ชีวิตปราศจากโรคภัย มีพลานามัยสมบูรณ์ เถิงคราวสิ้นใจ๋ก็จะไปเกิดบนสวรรค์ มีพระนิพพานเป๋นไปในเบื้องหน้า อันนี้ก็เป๋นเรื่องของ 13 กัณฑ์ มหาเวสสันดรจาดก มหาจาตุเวสสันดร และอานิสงส์ตี้ได้หื้อตานแต่ละกัณฑ์ละกัณฑ์ เพราะฉะนั้นกัณฑ์ทศพรมี 19 พระคาถา หิมพานต์มี 134 พระคาถา ตานขันธ์ก็มี 209 พระคาถา วรรณประเวทมีคาถา 57 พระคาถา กัณฑ์ชูชกมี 79 คาถา จุลปนมี 35 คาถา มหาปนมี 80 พระคาถา กุมารมี 101 พระคาถา กัณฑ์มัททีมี 90 พระคาถา กัณฑ์สักกะบัน สักกะบับมี 43 คาถา กัณฑ์มหาราชมี 69 คาถา และสักกติมี 36 คาถา กัณฑ์สุดท้ายนครกัณฑ์มี 48 คาถา รวมแล้วก็มีปันพระคาถาของเนื้อธรรมมหาจาตุเวสสันดรจาดก ในก๋านถวายตานปู๋จาในมหาจาตุเวสสันดรจาดก เพราะฉะนั้นก๋านเตศน์มหาจาตุก็เป๋นประเพณีสืบต่อกั๋นมา เป๋นก๋านทำบุญตี้สำคัญอีกประก๋านนึ่ง ในวันเดือนยี่เป็ง ตี้นิยมกั๋น 13 กัณฑ์ได้ถวายตาน 1 วัน 1 คืน ก็มีอานิสงส์ตี้ได้กล่าวไว้แต่ละกัณฑ์ละกัณฑ์ และอานิสงส์ในก๋านฟังเทศน์นี้ก็จะมีอีกห้าประก๋าน คือว่าเมื่อต๋ายจากโลกนี้แล้วจะมีโอกาสไปพบพระพุทธเจ้า มีพระนามว่าพระศรีอริยเมตไตรในอนาคต และเมื่อดับขันธ์ไปเกิดในสุคติโลกสวรรค์ จะเสวยทิพยสมบัติอันมโหฬาร เจื้อว่าเมื่อต๋ายไปแล้วจะบ่ตกนรก เจื้อว่าเมื่อเถิงยุคพระพุทธเจ้ามีพระนามว่าพระศรีอริยเมตไตร จะได้จุติไปเกิดเป๋นมนุษย์ และเจื้อว่าได้ฟังธรรมต่อหน้าพระของพระพุทธองค์ ก็จะได้ดวงต๋าหันธรรม บังเกิดขึ้นเป๋นพระอริยบุคคลในอนาคตกาลต่อไป นี่ก็เป๋นประเพณีอันนึ่งตี้ได้มีก๋านฟังธรรมหลวง หรือว่าเตศน์มหาจาตุ มหาเวสสันดรจาดก ในประเพณีในเดือนยี่เป็งของจาวล้านนาของเฮา ดังนั้นถ้าหากได้มีโอกาสได้ฟังน้ำฟังธรรม ก็จะได้มีอานิสงส์เป๋นดั่งรายละเอียดตี้อาตมาภาพต้านพระครูปัญญาสังฆการ ได้นำมา อู้มาจ๋ามาปันมาฝากปี้น้องต้านผู้ฟังตังหลาย ในภาคบ่ายวันนี้ก็พักกั๋นสักกำ ได้ฟังเสียงคีตธรรม ดอกบัวบูชาธรรมะ เสียงเพลงของตางสถานีวิทยุก่อนเนาะ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านพุทธศาสนิกชนตังหลายตี้ได้สดับฮับฟัง สาระธรรมเสียงธรรมวัดสลีโสดา เจียงใหม่ ในภาคบ่ายวันนี้ โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ก็ได้นำเรื่องราวของมหาจาติเวสสันตรจาตกะ พระเวสสันดรชาดก ได้มาชี้แจงเป๋นลำดับกั๋นนั้นไป แต่ถ้าหากว่าเฮามาสรุปเป๋นเนื้อความแล้วในมหาเวสสันตรจาดก เมื่อพระเวสสันดรได้เป๋นผู้สร้างด้วยตานะปารมี เป๋นจาติสุดท้าย จาติตี้ 10 ตี้จะได้มาตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เวสสันตรจาตกะเป๋นเรื่องราวในอดีตตี้พระสัมมาสัมพุทธเจ้า ตี้พระองค์ทรงบำเพ็ญตานะปารมีโดยยิ่งยวดในจาตินี้ พระองค์ทรงหื้อมหาตานอันยิ่งใหญ่ ก็คือทรงบริจาคตาน มีอะหยังก็พระองค์ทรงสละหื้อตานไปหมดไปเสี้ยง แม้กระทั่งลูกเต้าภรรยา กัณหาจารี พระนางมัตตี ก็บริจาคเป๋นตาน ก๋านบริจาคของพระองค์นั้นเปรียบเสมือนหม้อตี้คว่ำ เปื้อหื้อน้ำไหลออกจ๋นหมด บ่เหลือแม้แต่น้ำเพียงหยดเดียว นิสัยฮักก๋านหื้อตานนี้พระองค์ได้สั่งสม นับมาหลายภพหลายจาตินับบ่ถ้วน จ๋นกระทั่งในภพจาตินี้พระองค์ทรงบังเกิดมาเป๋นนักหื้อบรรลือโลกตี้สร้างมหาตาน ตานะปารมี นับตั้งแต่พระองค์ได้ประสูติไปตลอดจ๋นพระชนม์ชีพ ก๋านสร้างตานะปารมีของพระโพธิสัตว์ในจาตินี้ก็เข้าทำนองว่า ยอมต๋าย บ่ยอมหวง เป๋นประมาณนั้น พญาเวสสันตรจาตกะหรือพระเวสสันดร ทรงเป๋นพระราชโอรสของพระเจ้าพญาสนชัย พระนางผุสดี ในแว่นแคว้นนครสีปี เมื่อแรกประสูติ พระกุมารทูลขอทรัพย์จากพระมารดาเปื้อหื้อตานทันที ครั้นเมื่อพระองค์ได้เจริญวัย ได้สืบทอดราชสมบัติจากพระเจ้าสนชัย พระเวสสันดรก็ทรงตั้งโรงตานถึงหกแห่งไปทั่วพระนคร ทรงสละพระราชทรัพย์ 600,000 กหาปณะ เพื่อบริจาคตานทุกวัน กระทั่งวันนึ่ง ทรงพระราชทานจ๊างเผือก จ๊างเผือกมงคลเป๋นปัจจัยนาค หื้อแก่คณะปุโรหิตจากแคว้นกลิงรัฐ เพื่อมาจ้วยแก้ปัญหาภัยแล้งในแคว้นนั้น จ๊างปัจจัยนาคหรือปัจจัยนาเกนนั้นมีอานุภาพมาก สามารถบันดาลหื้อฟ้าฝนตก และทำหื้อข้าวป๋าอาหารพืชพัณฑ์ธัญญาหารปิจจะข้าวกล้าอุดมสมบูรณ์ จาวเมืองสีปีบ่ปออกปอใจ๋เป๋นอย่างมาก ก็ทรง ตี้พระองค์ทรงพระราชทานจ๊างเผือกมงคลหื้อแก่ในแคว้นอื่นนั้นไป จ๋นพระเจ้าสนชัยต้องได้เนรเทศพระเวสสันดรได้ออกจากพระนครสีปีไป พระเวสสันดรทรงขอโอกาสบริจาคตานแหมครั้ง ก่อนออกเดินตาง โดยทรงได้กระตำสัตตะสัตตกะมหาตาน คือหื้อตานเจ็ดสิ่งตี้เป๋นวัตถุตาน สิ่งละ 700 แก่จาวเมืองตังหลาย ในวันรุ่งขึ้น ทรงปาพระนางมัททีเจ้ากัณหาจารี พระโอรสพระธิดา เสด็จเดินทางไปสู่เขาวงกต ระหว่างตางนั้นทรงบริจาคสิ่งของจ๋นบ่เหลือแม้แต่รถตี้พระองค์ทรงประทับนั่งไป แต่ด้วยความจ้วยเหลือของพระญาเจตราชของแคว้นเจตรัฐ ทำหื้อพระองค์ทรงเดินทางถึงเขาวงกตด้วยความปลอดภัย และได้ครองเพศเป๋นพระฤๅษี เป๋นดาบสอยู่ในป่านั้น ต่อมาพระเวสสันดรทรงพระราชทานเจ้ากัณหาจารีแก่พราหมณ์ชูชก และพระราชทานพระนางมัททีแก่ต๊าวสักกะ ตี้แปลงเป๋นพราหมณ์มาทูลขอ ซึ่งก๋านบริจาคลูกเมียนั้นเป๋นเรื่องปกติของพระโพธิสัตว์เจ้าตังหลาย ผู้มุ่งจะบรรลุพระสัพพัญญูตญาณ ซึ่งเป๋นก๋านยอมเสียสละความสุขส่วนตั๋ว เพื่อประโยชน์สุขของมวลมนุษยชาติอย่างแท้จริง ผลแห่งความดีตี้ปรากฏในบั้นปลาย ต่อมาเตวดาดลใจ๋หื้อชูชกหลงตาง ได้มาเถิงเจตุตรนคร ทำหื้อพระเจ้าสญชัยทรงไถ่ตั๋วพระนัดดาหลาน ซึ่งตังสองนั้นไว้ ขณะนั้นแคว้นกลิงครัฐก็ทรงส่งจ๊างพระไจยนาคได้กลับคืนมาสู่พระนครตี้เก่า จาวสีปีเริ่มระลึกเถิงคุณงามความดีของพระเวสสันดร ต่อมาพระเจ้าสญชัยรับสั่งหื้อจัดขบวนพระอิสริยยศเสด็จไปตี้เขาวงกตป่าไม้หิมพานต์ เพื่อเจิญพระเวสสันดรกลับมาเสวยบ้านเสวยเมือง ครั้นเมื่อได้พบกั๋น กษัตริย์ตังหกก็ปาข้าราชบริวารตี้เดินตางไปก็ต้าวสยบต๋ายล้มลง ด้วยความฮู้สึกตื้นตันอย่างสุดซึ้ง จ๋นกระทั่งโดนฝนโบกขรพรรษได้โปรยปรายลงมาแห่งเต๊าพญาสักกะเตวราชพญาอินทร์ตี้ได้เนรมิต ทั้งหมดก็ฟื้นสติคืนมา จากนั้นพระเวสสันดรก็เสด็จกลับไปครองราชย์ตี้พระนครสีปี ทรงปกครองบ้านเมืองด้วยความผาสุก จ๋นสิ้นพระชนม์ชีพของท่าน นี่ก็เป๋นเนื้อหาของเรื่องราวพญาเวสสันดร ตี้เฮาต้านตังหลายได้ปู๋จาได้หื้อตานกั๋น โดยเฉพาะในวันเดือนยี่เป็ง เป๋นก๋านทำบุญอันยิ่งใหญ่ ได้เป๋นมหาตาน และหวังตี้จะได้ไปพบกับพระศรีอาริยเมตไตร อันจักมาบังเกิดขึ้นในปายภาคหน้า ก็คือจะได้ไปเกิดพบในยุคพระศรีอาริยเมตไตร ในก๋านฟังธรรมหลวงมหาจาติเวสสันดรจาดก ตี้เป๋นอานิสงส์ในก๋านฟังในครั้งนี้ ก็ได้นำเอามาอู้มาจ๋าปี้น้องได้ฟัง แล้วก็จะมีเนื้อธรรมเป๋นธรรมเวสสันดรรอม ตี้จะได้นำเอามาแสดงหื้อกับปี้น้องต้านคนฟังตังหลาย เอาไว้เป๋นอานิสงส์ในก๋านฟังธรรมในลำดับต่อจากนี้ไปเน่อ ก็จะหื้อปี้น้องต้านผู้ฟังตังหลายได้ฟังธรรมเป๋นระบำธรรมปื๊นเมืองของมหาเวสสันดรจาดก โดยสรุป โดยย่อ เป๋นลำดับสืบนี้ไปเน่อ มหาพรหมมาเลย มหาพรหม ต๋นองค์แอ่นผ้าตองเต้นกระดานตอง ธรรมอันใดตรัสถูกต้อง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ขออาราธนาธรรม ธัมมัง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ ติมิโย นะมะ ภะคะวะ จิตตะวัตตะกัง อะระมะนัง ตุวัง โสหัง พุทโธ ภาวิสสะติ สาธะโว ฟังราชปุริสะตังหลาย คาถาอันนี้จักกล่าวเถิงพญาเวสสันตรราช อันพระพุทธเจ้าได้เตสนาแก่มหาสารีบุตรว่านา นะโม อะโหสิ จานิกา ดูราสารีบุตร นางสาลีมหามายา เมื่อก่อนวันนั้น นางได้เกิดเป๋นอัครมเหสีแห่งพญาอินตา นางก็ฮู้สภาวะ อันจักเสี้ยงจีวิตอายุแห่งนางผุสดี ก็จึงกล่าวว่า ข้าแต่มหาราชเจ้า โต้ษอันใดร้อนมีแก่ข้า มหาราชเจ้าจักหื้อข้าคลาดจากสถานตี้นั้นอันจา พญาอินตาได้ยินนางมากล่าวสันนั้น จึงเล้าโลมนางว่า ดูรานางผุสดี ปาปกรรมและโต้ษแห่งนางอันใดบ่มีแล อายุแห่งนางก็หมดเสี้ยงเขตในเมืองฟ้าตี้นี้แล้ว กาละอันนางจักจุติคลาคลาดก็ยังมีแก่นางจะแล เหตุดังอั้นนางจุ่งเอาปอน 10 ประก๋านนี้เต๊อะ นางผุสดีก็ฮับเอาปอน 10 ประก๋านดังนี้แล้วก็จุติคลาคลาดจากเทวโลก ลงมาเกิดในขกุลพญามัตตราช ได้มาประสบพบกับเจ้าสัญชัยยกุมมารในเวียงเจตุตรานคร มักว่านางได้เป๋นอัครมเหสี เมื่อนางได้อายุ 16 ปี๋ก็มีแล ในกาละเมื่อโพธิสัตว์เจ้ามาบังเกิดในต๊องแห่งนางเมื่อใดดังอั้น นางก็มีใจ๋ยินดี ในอันหื้อตานจุเมื่อ นางก็สละจ่ายเข้าของเงินคำเป๋นตานวันละ 600,000 คำบ่ขาด คือว่า ประตู๋เวียงตังสี่ ต้ามก๋างเวียง ประตู๋คุบน้อยใหญ่ เฮือนหลวงจุวัน แก่คนตกร้ายหาเข้าของบ่ได้ และคนผู้เป๋นเปียธิ ผู้เฒ่าขำค่ำกำจรา คนยาจกคนขอ ตังสมณพราหมณ์ตังหลาย ตราบต่อเต้านางทรงครรภะได้ 10 เดือนบัวละมวล ก็ประสูติปุตตาในต้ามก๋างหนตางแห่งป้อก๊าตังหลาย จึงใส่จื้อกุมมารน้อยว่าเวสสันตรา เจ้าเวสสันตรากุมมารก็จ๋ำเริญขึ้นใหญ่มาแล้ว คะนิงในใจ๋ว่าจักมักใค่หื้อตาน แม้นมีผู้ใดมาขอเอาหัวใจ๋ กูก็จักเอาออกหื้อเป๋นตานจะแล แม้นมีผู้ใดมาขอต๋าและจิ๊นเนื้อตังมวล กูก็จักเอาหื้อเป๋นตานปั๋นได้ กูบ่อิ่มอันในหื้อตาน แลกแต่นั้นไปไปนา เจ้าก็ได้เป๋นเต๊าพญาอยู่เสวยเมือง ยามนั้นยังมีพราหมณ์ตังหลาย อันอยู่ในเมืองกลิงกราชก็เข้าไปสู่พญาเวสสันตราราช ขอเอาจ๊างเผือกตั๋วงาม จ๊างเผือกแก้วตั๋วงาม พญาเวสสันตราก็ยกหื้อตานโดยง่าย อันว่าแผ่นดินอันนาพระสุธาหลวงใหญ่ก็หวั่นไหวหวั่นกอง สยองเส้นขนก็ปอมีวันนั้นแล ตะตา ในกาละนั้น เจ้าเมืองศรีวิราชตังหลายเขาก็ปากั๋นเกียดมากนัก เหตุว่าพญาเวสสันตราราชหื้อจ๊างเผือกแก้วเป๋นตาน เขาก็มาจุมนุมกั๋นหื้อขับพญาเวสสันตราหื้อหนีออกจากนครไปสู่เขาวงกตปะปะตากิรี ดงไพรป่าไม้ ในเมื่อเสด็จหนีออกจากเวียงไป เต๊าก็หื้อม้าสี่ตั๋ว เป๋นตานแก่พราหมณ์ตังหลาย หื้อรถเป๋นตานแก่พราหมณ์ผู้ถ้วนหน้า เต๊าก็จึงบ่มีเสนาอามาตย์ จึงกล่าวแก่นางมัททีเมียมิ่งว่า ดูรานางมัทที จุ่งอุ้มเอากัณหา กูปี้จักอุ้มเอาเจ้าจารี แล้วจวนกั๋นไต่เต้าท่องเตียวไปในแผ่นดินตี้บ่ราบบ่เปียง เข้าสู่เขาวงกตโดยอันยากนักหนา เหตุว่าเต๊าตังสี่เกยอยู่บนผาสาทอันสุขมาก บัดนี้เตียวตางโดยตี๋นเปล่า ดังฤๅจักไปรอดจะลือ ส่วนอันว่ากุมารตังสองปี้น้อง หันลูกไม้ตังหลายในป่าใหญ่ก็ฮ้องไห้ใค่กิ๋นลูกไม้ตังหลาย ยามนั้นต้นไม้ก็น้อมก้อมลงมา โดยตนเองก็มีแล อิตังอัจฉริยัง ติสวา นางมัททีหันอัศจรรย์ดังอั้นก็สาธุก๋านว่าอันนี้ บ่ห่อนเกยมี ก็หื้อเส้นขนลุกแก่กูก็มีแล ส่วนเตวดาตังหลาย อันอยู่ฮักษาป่าไม้เหมือนดังอินดูขุนนากุมารน้อยตังสอง ก็ยอหนตางมากว่ากระตำหนตางหื้อสั้น ก็หื้อปันไปรอดเมืองเจตราช หนวันออกไปจากเมืองเจตราชนั้น ก็สะพะนาเข้าสู่เขาวงกต อมันตปิยาทา เตวิวาโต ในเมื่อมหาสัตว์เจ้าตังสี่พระองค์ไปต๋ามลำดับมากาตางไก๋ เจ้าก็ไปรอดในโบกขรณี อันมีสีแจ่งเสมอกั๋นดังอั้น พญาอินตาเจ้าฟ้า ก็อานัตหื้อวิสุกรรมเตวบุตรไปเนรมิตอาสรมบทอันควรสนุกใจ๋ แล้วก็ตั้งไว้ยังปัณณศาลา อันควรเป๋นตี้อยู่แห่งพญาเวสสันตราราชจุประก๋าน ในบัดเดียวก็มีแล พญาเวสสันตรา ตังนางมัททีกุมารตังสองปี้น้องก็อาศัยอยู่ในปัณณศาลา ก็สร้างผนวชเป๋นจีจุตน มัททีปิโข นางมัททีก็ไปเอาลูกไม้หัวมันมาเลี้ยงเจ้าตังสามจุวันบ่ขาด นางปฏิบัติอุปัฏฐากครัวควร เป๋นนิรันดร์ก็มีแล ในเมื่อพญาเวสสันตราบวชเป๋นพระฤๅษีในป่าดงนั้น โจจักขพราหมณ์ก็เข้าไปสู่ขอลูกตังสอง คือว่าเจ้าจารีและนางกัณหา ความยินดีก็เกิดมีแก่พญาเวสสันตรา เหตุยาจกเข้ามาสู่ต๋น เต๊าก็ยกเอาลูกตังสองคนปี้น้องหื้อตานแก่พราหมณ์เฒ่า จื้อว่าจุจังกาพราหมณ์ ในกาละนั้นแผ่นดินอันมีเขาสิเนโร และป่าอันควรสนุกแก่หัวใจ๋ก็วายวันก้อง มากนักก็มีวันนั้นแล ปุณณติวาเสสโก ในวันลุนแต่วันนั้น กุมารตังสองหื้อเป๋นตานนั้น ส่วนพญาอินตาสักกพราหมณ์ ก็เสด็จลงมาจากเตวโลกแล้ว ก็เข้ามาขอเอานางราชมตีเตวี ผู้มีศีลและวัตรอันดีแก่ผัวต๋น มติกาเหตุว่าพญาเวสสันตรานั้นก็มีใจ๋ศรัทธาอันเกิดมีว่าดังนี้ กูจักหื้อตานะปารมีเถิงยอดด้วยสละหื้อตานเมื่อวันนี้แล้ว จักได้เถิงสัมมาสัมโพธิญาณแต่สิ่งเดียวแล ท้าวก็ถือเอานางราชมตี ด้วยมือแห่งต๋น มักว่าจักเอาไว้เหนือมือแห่งอินตาสักกพราหมณ์ อันเข้าไปขอเอานั้น ก็บำเพ็ญตานะปารมีหลั่งน้ำตกเหนือหน้ามือแห่งอินตาสักกพราหมณ์ผู้นั้น ก็ผาสาทนางแก้วราชมตี เป๋นตานวันนั้นแล มตีมญาโน ในเมื่อนางมตีหันพญาเวสสันตรา หากหื้อเป๋นตานดังอั้น เตวดาตังหลายอันอยู่ในอากาศก็มีใจ๋จมจื้นยินดีดังนี้ อันว่าสัมมาสัมโพธิญาณบ่ไก๋แต่พญาเวสสันตราแล้ว บ่ใจ้เตวดายินดีสิ่งเดียว แผ่นดินอันมีเขาสิเนรุราชป่าอันควรสนุก ก็มาไหว้หวั่นก้องไปมามากนัก ในเมื่อพญาเวสสันตราเจ้าจารี และกัณหาผู้เป๋นลูกฮักเปียงดั่งดวงใจ๋แห่งต๋น และมตีเป๋นเมียฮักมีวัตรปฏิบัติแก่ผัวต๋น ท้าวก็บ่กั๋วใจ๋สักคน เหตุใค่ได้สัมมาสัมโพธิญาณนั้นจักได้ตรัสเป๋นพระพุทธเจ้า แต่สิ่งเดียว โจตะโก แม้นมีกำถามว่ามหาสัตว์เจ้ามีใจ๋มักใค่ได้พญาสัพพัญญูตญาณสิ่งเดียว จึงสละลูกฮักแห่งต๋น อันประกอบไปด้วยเจื๊อจาติขัตติยราชกุล และเมียฮักเป๋นเมียแปง เป๋นตานนั้นจา ผู้มีผญาเปิงกล่าวแก้ว่าดังนี้ สภาวะอันสละหื้อลูกฮักเป๋นตาน ก็หากเป๋นธรรมดาแห่งสัปปุริสะเจ้าตังหลาย กิริยาอันสละวัตถุเข้าของเป๋นตานนี้ ก็หากเป๋นพุทธกรุณาธรรมกระตำเป๋นพระดีหลี เหตุใดจาแต๊แล สภาวะอันเกิดขึ้น อันสภาสละเข้าของวัตถุของต๋นแก่ยาจกอันมาขอนั้น บ่ควรโพธิสัตว์เจ้าตังหลาย อันขงขวายบำเพ็งปารมีอันปราศจากวิกัปปะ ไตยตานและธรรมาปฏิกาหา ผู้ฮับเอาตานว่าไตยธรรมนี้บ่ควรหื้อผู้นี้ บ่ควรหื้อฮับได้ว่าอั้น โพธิสัตว์เจ้าบ่ว่าผู้ใดมาขออันใด เต้าก็มีใจ๋หื้ออันนั้นจุประก๋าน อันนี้เป๋นธรรมดาแห่งโพธิสัตว์เจ้าตังหลาย เวสสันตะโร ในเมื่อมหาสัตว์เจ้าหื้อนางหน่อเนามาตี้เป๋นตานแก่พญา อินทะสักกะพราหมณ์ พญาอินทาก็สรรเสริญยกยอเอาสามัทธาอนุโมทนา เซิ่งตานแห่งมหาสัตว์เจ้าว่า ข้าแต่มหาราชะเจ้า ข้าเสิกตังหลายฝูงใด อันข้ามยศอันเป๋นคนก็ดี ข้าเสิกตังหลายฝูงนั้นฝูงใดจา ข้าเสิกคือมัจเฉรธรรม อันธนีสัมปัตติตั๋วเข้าของตังมวลอันนี้จงมีแก่กูผู้เดียว อย่ากระตำแก่คนฝูงอื่นแด่เต๊อะ ว่าอั้น ข้าเสิกตังหลายนั้น มหาราชะเจ้าก็ผจญผาบไปแล้วโดยตานะเจตนา แห่งมหาราชะเจ้า โกลาหลังจาตัง ยามนั้น เสียงนึ่งนั้นมืดก้องสนั่นขึ้นไป สวรรคเตวโลกก็มีแล โดยตานะเจตนา แห่งมหาราชะเจ้า จื้อว่าตานมีตนว่าลูกและเมีย ก็เป๋นอันหื้อยากนักแก่ผู้จักหื้อตาน คนตังหลายอันบ่ใจ้สัปปุริสะเจ้าก็ดี บ่อาจจักกระตำได้ ธัมโม อันว่าปฏิบัติต๋ามธรรมแห่งโพธิสัตว์เจ้าตังหลาย คนฝูงบ่ใจ้โพธิสัตว์เจ้าจักกระตำต๋ามยากนัก เหตุดังอั้น คติอันนี้แห่งสัปปุริสะเจ้าตังหลายก็ดี แห่งคนนั้นบ่ใจ้สัปปุริสะก็ดี ก็ต่างกั๋นแล ปุณาจะปะลัง เมื่อปายลุน ต้าวสัญชัยต๋นเป๋นป้อกั๋นกึ๊ดคะนึงเถิง พญาเวสสันตราต๋นเป๋นลูกก็ไปอาราธนา ด้วยราชสัมปัตติกลับคืนเป๋นพญาดังเก่าสองตี้ ว่าอั้นก็ออกจากป่าไม้ใหญ่กว้าง เข้าไปสู่เจตทุตรานคร นั้นเป๋นอุตตมายินดีด้วยญาติกาตังหลาย ฝนห้าแก้วเจ็ดจ๋ำปวก ก็ทะทังหลังตกลงมาเป๋นมหาเมฆาอันใหญ่เหนือหน้าแผ่นดิน แผ่นดินนาเจตนาบ่ได้ ก็ฮู้สภาวะอันเป๋นสุขและหาเหตุบ่ได้ ในเมื่อประกอบด้วยเหตุและหัวใจ๋แห่งสุขและตุ๊กข์ แม้นแผ่นดินนั้นเป๋นโดยประก๋านดังอั้น ก็ไหว้พระผาบด้วยก๋ำลังอานุภาพแห่งบุญหื้อตานแห่งพญาเวสสันตราบำเพ็งในปางนั้นแล ตะโต เวสสันตะโร ราชา ปายลุนแต่นั้น พญาเวสสันตราต๋นนั้นเกิดในขกุลเต้าพญา ได้หื้อตานจ๊างมังคลาและมหาสัตตตานตังเจ็ดสิ่งละ 700 ลูกฮักเมียฮักหื้อเป๋นตานแล้วก็อยู่เสวยเมืองไป ตราบอายุต๋นได้ 120 ขวบเข้าวัสสา ก็จุติไกลกาไปเกิดในเมืองฟ้าตุสิดา เตวโลกสวรรค์ก็มีแล เวสสันตะโร โลกนาโถ ในจริยาปิฎกานี้ พระพุทธเจ้าก็จุมนุมมายังจาตกานี้ เป๋นดั่งในมหาเวสสันตราอันนั้น เหตุดั่งอั้นอาจ๋ารย์เจ้าจักสำแดงยังคาถาหื้อแจ้งว่า ตถาจุจะโก พราหมโณ พราหมณ์ผู้จื้อว่าจุจะกะพราหมณ์ ในเมื่อพญาเวสสันตราโพธิสัตว์เจ้าได้เป๋นพญาวันนั้น คือหากมาได้เตวทัตในกาลบัดนี้แล นางอมิตาตาปันนาวันนั้น คือหากมาได้จินจามานาวิกาในกาละบัดนี้แล พรานเจตบุตร ในกาละนั้นคือได้สันตะอามาตย์บัดนี้ อจุตาลสี ในกาละนั้นคือสารีบุตรเถรต๋นเป๋นอัครสาวกาบัดนี้แล พญาอินทาธิราช ในกาละบัดนั้นคือว่าได้เป๋นเจ้าอนุรุทธกุมารบัดนี้แล มัตติ นางมัตติในกาละนั้นคือหากมาได้นางยโสธราปิมปาผู้งามแม่ อันเป๋นแม่แห่งเจ้าราหุลบัดนี้แล เจ้าจารีกุมาร วันนั้นคือหากมาได้ราหุลเถรในกาละบัดนี้แล นางกัณหา จินาปางนั้นคือหากมาได้อุปละวรรณาบัดนี้แล พระผุสดี แม่ผุสดีต๋นเป๋นแม่พญาเจ้า ก็และพญาสญชัยต๋นป้อแห่งต๋น ในปางนั้นคือหากได้ขกุลพญาใหญ่ในกาละบัดนี้ ปาริสาเหลือปุคคละผู้นั้นคือหากได้ปริษัทตังสี่แห่งพระตถาคตา พระนางผุสดีต๋นเป๋นแม่พญาสญชัยต๋นเป๋นป้อแห่งพญาเจ้าสญชัยตังหลาย ปางนั้นพญาเวสสันตรา ก็ได้บำเพ็งตานาปารมี คือมาได้กู้พระตถาคตาต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลายได้ฟังแล้วจุ่งจ๋ำไว้ในมโนทวาร จิตใจ๋จุ่งพิจารณาลำเปิงดูยังคุณแห่งพระพุทธเจ้า อันได้ออกบวชสร้างโพธิสมภารนานประมาณว่าได้สี่อสงไขย ปายแสนมหากัปแล้ว จึ่งได้ตรัสสัพพัญญูเป๋นครูแก่โลกตังสาม ในกาละบัดนี้แล มหาเวสสันตราจาตกัง นิทิตัง กิยาอันเตสนา ยังมหาเวสสันตราจาตกา ปางเมื่อพญาเวสสันตราได้สร้างสมภารมหาตานาปารมี อันยาวอันแคบประดับประดาไปด้วยคาถาว่าได้ปันพระคาถาก็บังคมสมเร็จเสด็จ สาธุ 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 อาตมาภาพก็ได้นำเอาพระราชธรรมเตสนา มหาเวสสันตราราม หรือเวสสันดร โดยสรุปเป๋นธรรมแบบปื้นบ้านล้านนาไทย ปื้นเมืองเหนือ เอามาเตสนา เอามาปั๋นมาฝากปี้น้องต้านผู้ฟัง นาตางสถานีวิทยุตังหลายทุกท่าน ได้ฟังอันย่ออันแคบ ในก๋านสร้างสมภารบารมีของพระเวสสันตระ หรือมหาจาติตี้เฮานิยมก๋านตั้งธรรมหลวง ฟังเตสน์มหาจาติ ในวันเดือนยี่เป็ง หรือว่าในโอกาสอื่นๆ ตี้ จะได้ฟังธรรมกั๋น ก็เป๋นช่วงใดก็ได้ แต่ส่วนมากก็นิยมกั๋นในวันเดือนยี่เป็ง ในก๋านฟังธรรมทั้งหมดก็มี 13 ต๋อน 13 กัณฑ์ จะต้องฟังหื้อครบ 1 วันนะ 1 คืนนะ ซึ่งอานิสงส์ก็จะได้รับกั๋นในอานิสงส์ก๋านฟังธรรมมหาเวสสันตระเป๋นกัณฑ์เป๋นกัณฑ์ไป ก็มีอานิสงส์ว่าเมื่อต๋ายไปจากโลกนี้แล้วก็จะได้พบพระพุทธเจ้ามีนามว่าพระศรีอริยเมตไตรย และเมื่อดับขันธ์ไปก็ไปสู่สวรรค์เทวโลก ได้เสวยทิพยสมบัติ ต๋ายไปแล้วก็จะบ่ตกไปสู่อบายภูมิ เถิงยุคพระพุทธเจ้ามีนามว่าพระศรีอริยเมตไตรย ก็จะได้ไปเกิดเป๋นมนุษย์ และได้ฟังธรรมต่อหน้าพระศรีอริยเมตไตรยเจ้า ในอนาคตกาลนั้นจะมาไปหน้า ก็เป๋นอานิสงส์แห่งมหาเวสสันตระ จาดกได้เอานำมาอู้มาจ๋ากับปี้น้องต้านผู้ฟังตังหลาย หลังจากได้ฮับฟังธรรมแล้ว ขอหื้อทุกท่านได้อยู่เย็นเป๋นสุข ได้ฮับอานิสงส์แห่งก๋านหื้อตานในพระธรรมเตสนา หื้อได้อยู่ ตีฆาอายุมั่นขวัญยืน ด้วยอานิสงส์แห่งได้ฟังรัสสะธรรมเตสนา มหาเวสสันตระจาดกในครั้งนี้ อยู่ดีมีสุข บุญกุศลเมื่อได้เป๋นมังคละมงคล ติดต๋ามตนตั๋วไปในภายภาคหน้า หื้อได้เอาต๋นไปเกิดในตี้ผาเสริฐ ในยุคพระศรีอริยเมตไตรยเข้าสู่พระนิพพาน แม้นบุญสมปานบ่แก่กล้า ได้ต้วนเตียวไปมาในลุ่มฟ้าโลกใต้ ขอหื้อมีก๋ายะอินทรีย์ ผิวพรรณวรรณะผ่องใส จากพ้นภัยห้องแห่งภัยยา อาพาธา อย่าได้มาบังเกิด จุอันหลายประก๋าน อย่าได้มาปานแวดเฝ้า หื้อได้อยู่เตี้ยงเต๊าโภคา หื้อได้มีปริโภคาจุเยี่ยง หื้อได้เป๋นเครื่องประดับต๋น เป๋นมงคลอันประเสริฐ นำเอาไปเกิดในพระศรีอริยเมตไตรย จงมีแก่ศรัทธาสาธุชนตังหลายจุผู้จุคน วันนี้ขอหื้อทุกท่านอยู่เย็นเป๋นสุขกั๋นถ้วนหน้า ขอล่ำลารายก๋านไปไว้เพียงเต้าอี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง